గోపి వంట అయిందా లేదా? ఆకలిస్తాను. సారీ, రోజు గోపిని పిలిచి అలవాటు. పర్వాలేదండి, భోజనం రెడీగానే ఉంది. థ్యాంక్ యూ వెరీ మచ్. ఉండండి, నేను వడ్డిస్తాను. సార్ నా కళ్ళు చెబుతున్నాయి నిన్ను ప్రేమించానని, నా పెదవులు చెబుతున్నాయి నిన్ను ప్రేమించానని. ఏంటి పుట్టిస్తాను వెళ్ళిపోతుందేంటి? గోపి గోపి గోపి, నా టాఫీ నా టాఫీ నా టాఫీ అక్కడ కనిపించలేదే. నా పంచకళ్యాణి కనపడక నా ప్రాణం గిలగిలా గిలగిలా కొట్టుకుంటుంటే అలా గుడ్లపకి చూస్తావే. పేపర్లో వేయించు, రేడియోలో చెప్పించు, టీవీలో చూపించు. ఓం శాంతి. శాంతి గారు, మిస్టర్ శాంతి గారు మందు వేసుకున్నారా? మందు మందు మందులోనే పుట్టాను, మందులోనే పెరిగాను, మందు కోసమే బ్రతుకుతున్నా. మందు లేకపోతే మీరంటే డాక్టర్ గారికి పంచ ప్రాణాలు. మీరు అంటే చాలు. గోపి వద్దు, పెళ్లి గురించి లేనిపోని ఆశలు నాకు కల్పించుకో. ఆ దేవుడి దయవల్ల నాకు దొరికి నీ నీడ నుంచి నన్ను దూరం చేయకు, నీకు దండం పెడతాను గోపి. సీతమ్మ, అయితే డాక్టర్ గారిని పెళ్లి చేసుకోవడానికి మీకు అదే అదే చూడమ్మా, నేను మీకు అండలాంటి వాడిని. నేనేం చెప్పినా మీ మేలుకోరే చెప్తున్నానమ్మా. డాక్టర్ గారి మనసు వెన్నలాంటిది. పైగా ఆయన అది కాదు గోపి, వారెక్కడా నేనెక్కడ గోపి? ఇద్దరు ఎక్కడేనమ్మా, ఈ ఇంట్లోనే. నాకు తెలిసినంత వరకు చెప్తాను. అడుగో డాక్టర్ గారు రానే వచ్చారు. మిగతా విషయాలు ఆయన చెప్తారు. సార్, ఇందులో నా తప్పే లేదు సార్. గోపి గోపి నోటుకొచ్చినట్టు ఏదో మాట్లాడాడు. మాట్లాడింది గోపియే కావచ్చు, కానీ మాట్లాడించింది నేను. నీ మనసు కష్టపడుతుంది అనుకుంటే అతనితో అలా మాట్లాడించి ఉండేవాడు కాదు. సారీ సార్. రక్షకుడు సర్వదా మీ ఇద్దరిని సుఖ సంతోషాలతో ఉండేలా ఆశీర్వదిస్తాడు. రాము, ఇదే నేను మీకు ఇచ్చే పెళ్లి కానుక. ఏ రాము, ఆ పలక, ఆ చిరిగిపోయిన చొక్క ఎందుకు ఇచ్చానని ఆలోచిస్తున్నావా? లేదు ఫాదర్, ఆనాడు చిరిగిపోయిన చొక్కా వేసుకుని అనాథగా పడి ఉన్నప్పుడు నాకు ఆశ్రయం ఇచ్చి అన్నం పెట్టి అక్షరాభ్యాసం చేశారు. నన్ను ఒక మనిషిని చేసి మంచి బ్రతుకుబాటు చూపించారు. వీటిని ఇంకా భద్రంగా దాచిపెట్టారని ఆశ్చర్యపోతున్నాను ఫాదర్. రాము, గతంలో నడిచి వచ్చిన దారిని వెన్నడూ మర్చిపోకుండా ఉండాలని ఇవి నీకు ఇచ్చాను. ఇవే ముందు ముందు నీ బ్రతుకు బాటకి జ్ఞానదీపాలు కావాలి. ఫాదర్, నేను ఎలా ఉండేవాడినావు, ఎవరి వల్ల ఇంత అభివృద్ధిలోకి వచ్చాను, నా జీవితం అంతా మర్చిపోలేను. మర్చిపోకూడదు కూడా. ఫాదర్, అది గుర్తుపెట్టుకోవడానికైనా మా ప్రతి పెళ్లి రోజు నాడు మీ దగ్గరికి వచ్చి ఇలాగే మీ ఆశీర్వాదాలు అందుకునే అవకాశం మాకివ్వండి. అలాగేనమ్మా. రాము,
ఇలాంటి ఉత్తమురాల్ని భారీగా పొందగలిగినందుకు నువ్వు నిజంగా అదృష్టవంతుడు. థ్యాంక్ యూ ఫాదర్. ఈ శుభ సందర్భంలో నాదొక చిన్న సందేశం. మనిషి పుట్టాక వేల మందికి సహాయం చేయలేకపోయినా కనీసం ఒక్కడైనా తన్ని తలుచుకుని భోంచేసేలా ఒక మంచి పని చేయాలి. అప్పుడే ప్రభు ఆ మనిషిని మెచ్చుకుంటాడు. సరి సరి గమ గమ పద పదని 7 జన్మలెత్తని 7 అడుగులు నడవని సరసజేరని నీతో సరసాలే ఆడని సరసాలే ఆడని. సరి సరి గమ గమ పద పదని ఇంద్రధనుసు నవ్వని 7 రంగులవ్వని సరసజేరని నీలో సగమైతే చాలని సగమైతే చాలని. వేసవిలో మల్లెని మల్లెలలో మంచుని మంచు కన్న చల్లని నీ చల్లదనం వెచ్చనని అనుభవించని అనుభవించని. ఆదిలేని అంతులేని అలుపులేని అదుపులేని అలలు రేగు అనుభవాల మునిగి తేలని మునిగి తేలని. ఈ జీవుడి వేదనలో ఇద్దరం ఒకటై ఆ దేవుడి అల్లరికి అంతు చూడని. సరి సరి గమ గమ పద పద నీ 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 నీ. ఇంద్రధనుసు నవ్వని 7 రంగులవ్వని సరసజేరని నీతో సరసాలే ఆడని సరసాలే ఆడని. వేణువులో ఉసురుని ఊపిరిలో కబురుని కబురు చేసి కమ్మని నా చక్కదనం చిక్కనని హారతివ్వని హారతివ్వని. ఎండ కన్ను సోకలేని గుండె కన్ను తాకలేని కనుల చాటు కలలు నన్ను చదివి చూడని చదివి చూడని. ఈ పాటకు పల్లవిగా పందిరి వేసి ప్రేమించిన జంటలకే పెళ్లి చేయని. సరి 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 గమ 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 పద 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 నీ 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 నీ. 7 జన్మలెత్తని 7 అడుగులు నడవని సరసజేరని నీతో సరసాలే ఆడని సరసాలే ఆడని. ఇంద్రధనుసు నవ్వని 7 రంగులవ్వని సరసజేరని నీలో సగమైతే చాలని సగమైతే చాలని. సరి సరి గమ గమ పద పదని. ఏయ్, మెల్లగా మెల్లగా. చేతి అండి సిగ్గేస్తుందండి. సిగ్గెందుకో, నువ్వేం మామూలు తల్లి అంటే కవల పిల్లల తల్లివి. కవల పిల్లలా? నువ్వు సీతవి, నేను రాముణ్ణి, మన ఇద్దరు పుట్టేది లవకుశలు కదా. పదండి.
హాయ్ ఫ్రెండ్, ఆర్ యూ కంఫర్టబుల్? హలో, కమ్ డౌన్, కమ్ డౌన్. నీలాంటి వాళ్ళను చీకటి బజార్లోంచి లాగి చీకటి కొట్లకు తొయ్యటమేరా మా డ్యూటీ. డోంట్ ప్లే విత్ ద పోలీస్, ఓకే?